모항기에다가 불 떼가지고 수육 만들겠습니다. 꽤 많이 끓은 거죠 지금? 이렇게 30분 끓으면 다 익어. 10분 정도 끓여서 오늘 하루 종일 이렇게 흐릿하네. 이래기는 뜨거운 거거든요. 고맙고 감사해요. 아이 뭐 잠깐 아우 그거 혼자 내실래면 아이고 그거 세월 한 달 정도 이렇게 세월이야 세월. 옛날에 손 아이고 그 손으로 고생 많이 했어. 내가 살자가 고생 안 했어. 그래서 난또 나대고 밥풀이 도와줬어. 이거 진짜 다 이제 됐어. 이제 이불로 다. 벌써 오셨어? 이제 다 거의 됐어. 이 고기가 될 리가 거의 익었어. 늦게 안 쳐가지고. 저희가 뭐 바쁘니까 빨리 일하고. 오 바람이 막 부네. 바람이 이리 부는 거. 장작불이 아주 그냥. 오늘은 뭐 날씨가 쌀쌀하니까 아주 불이 좋습니다. 아주 불이 불조일만 해네. 오늘은 어느새 날씨가 바람 어느새 불이 좋은 계절이 들어왔네요.